장례 지도사. 신입 장례 지도사입니다. 이 사연은 울산 중구에 거주하고 계신 28살 강다영 씨가 보내주셨는데요. 이 이야기는 다영 씨가 6년 전 22살 때 장례 지도사로 근무했을 당시를 겪었던 실화입니다. 여보세요? 뭐 지영아. 다영아, 너 땡땡 장례식장이라고 들어봤어? 거기서 장례 지도사 구한다는데 어때? 정말? 오, 내가 할게. 2015년 봄 대학 졸업을 앞둔 다영 씨에게 친구가 달콤한 제안을 하나 합니다. 친구가 말한 장례식장은 도심과는 꽤 멀리 떨어진 시골 외곽에 위치한 곳이었어요. 그런데 그곳엔 어울리지 않는 특이점이 하나 있었어요. 바로 월급이 셌다는 거죠. 가야지. 좋네. 무조건 가야지. 그렇게 첫 출근을 하게 됩니다. 신입 장례 지도사 강다영입니다. 그곳에서 가장 오래 일했다는 선배 장례 지도사분을 마주하게 되는데요. 근데 그 선배가 하는 말이 과장님 지인 추천으로 왔다고? 네. 여기는 기가 세지 않으면 아무나 못 버텨. 마음 단단히 먹어야 할 거야. 아, 신입이다 보니 군기를 좀 잡으시려고 그러시나 보다 생각했어요. 사고사로 들어오는 시신은 정말 똑바로 쳐다보기도 힘들 만큼 처참한 경우가 많다 보니까 기가 약한 사람들은 그 자리에서 쓰러지거나 이후 시름시름 몸이 아파온다거나 하는 경우도 있다고 하더라고요. 다영 씨는 다행히 멀쩡했어요. 근데 첫 입관을 딱 마치고 나오는 순간 아무래도 첫 입관을 보고 나온 후라 다영 씨는 그냥 긴장이 풀려서 그런가 보다 생각했어요. 근데 머지않아 하나 둘씩 이상한 일들이 일어나기 시작합니다. 장례 지도사들은 돌아가면서 당직을 서기 때문에 바뀌는 밤낮에 대한 적응이 좀 많이 필요해요. 그날은 다영 씨가 처음으로 야간 당직을 서게 된 날이었는데요. 그날따라 피곤이 너무 몰려와가지고 끔뻑끔뻑 하고 있는데 발자국? 위에서 이상한 소리가 들리는 거예요. 마치 무언가 빠르게 와. 뛰어가는 것 같은 소리? 어. 그날은 상도 없는 날이라 아무도 없을 텐데 너무 이상했죠. 의문의 소리를 무시할 수 없었던 다영 씨는 2층으로 올라가 봤어요. 근데 아무런 소리가 안 들려요. 이상해서 3층으로 또 올라갔죠. 근데 그곳 역시 2층처럼 고요했어요. 내가 잘못 들었나? 아, 이거 혹시 누가 숨어둔 거 아닐까? 이 조그만 여자아이 2명이 쏜살같이 나가서 맞은편 빈소로 쏙 들어가는 거예요. 이 새벽에 그렇지. 애기. 애들 둘이서 그것도 장례식장에 너무 이상하잖아요. 상도 없다 그랬잖아. 그건 상이 없어. 네. 다영 씨는 아이들이 들어간 빈소로 다가갔어요.
순간 다영 씨는 너무 놀라서 깜짝 놀랐. 앞으로 고꾸라졌어요. 그런데 아무도 없어요. 순간 심장이 발끝까지 쿵 떨어지는 느낌이 들었어요. 아, 내가 뭘 본 거지? 퇴근 후에도 그 소름이 가시질 않았죠. 다음 날 주방에서 이모님들 음식 나르는 걸 도와드리는데 이모님께서 다영 씨 얼굴을 쓱 살피시더니 강심, 요즘 무슨 고민 있어? 월급빛이 왜 이렇게 안 좋아? 다영 씨는 조금 망설이다 어제 겪었던 이야기를 털어놓았어요. 그랬더니 벌써 봤어? 많이 놀랬지? 알아. 보네. 스튜디오처럼 이렇게 이모들은 내가 알아. 상식이야. 이모님은 뭔가 알고 계신 것 같았어요. 이모님도 아세요? 여기 온 지 얼마 안 돼서 잘 모르겠지만 여기 이상한 게 참 많아. 여기 오래 일하려면 내가 말하는 세 가지 꼭 기억해야 돼. 세 가지? 첫 번째, 뭐가 보여도 아는 체 하지 말고 그냥 넘어가. 둘째, 아무도 없는데 뭐가 들려도 예민하게 놀라지 말고 그냥 너만 힘들어. 그리고 마지막에 제일 중요한데 해지기 시작하면 3층에서는 무조건 내려와야 한다. 아, 거기 뭐가 있네. 그 말씀을 끝으로 이모님은 그냥 조심하라는 의미라며 서둘러 자리를 뜨셨어요. 이모님은 왜 그런 말씀을 하셨을까요? 그 이유를 얼마 지나지 않아 알 수 있었습니다. 장마가 시작됐는지 세차게 비가 내리던 날이었어요. 이른 시간임에도 밖은 어두컴컴했죠. 그날도 당직이어서 홀로 내일 연습 때 필요한 재료들을 정리하고 있었어요. 아, 근데 재료가 좀 부족할 것 같은 거예요. 그래서 3층에 있는 창고에서 이것저것 재료들을 챙기고 있는데 날씨 탓인지 기운이 싸더라고요. 과장님이세요? 그랬더니 순간 그게 휙 사라지더라고요. 이상해서 문을 열고 나갔는데 밖엔 아무도 없었어요. 뭐야? 사람이야? 등 뒤에서 흐릿한 목소리가 들리더라고요. 순간 소름이 머리 끝까지 돋아 휙 돌아봤는데 아무것도 없는 거예요. 저 멀리 뭔가 흐릿하게 보여요. 자세히 보니 얼굴이 창백하다 못해 새하얀 남자가 깜짝 놀라 반쯤 혼이 나간 채로 뒷걸음치던 다영 씨는 나와 있던 자재 박스에 부딪혀서 앞으로 고꾸라졌어요. 자꾸 넘어지네. 그리고 그곳을 다시 보니 사라지고 없더라고요. 해지기 시작하면 3층에서는 무조건 내려와야 한다. 이모님이 하셨던 당부가 머리를 훅 스치고 지나갔죠. 이곳 3층엔 뭔가가 있는 게 분명했어요. 다음 날 나까지 있던 마지막 장례가 끝나니 모든 빈소가 비는 타임이 왔어요. 이때다 싶어서 청소 이모님을 도와 1층부터 3층까지 이곳저곳 대청소를 시작했죠. 그렇게 3층 마지막 빈소 청소까지 끝내니 어느덧 시간은 6시 반을 넘기고 있더라고요. 그걸 끝으로
화장실에서 걸레를 빨고 있는데 아니, 밖에서 이상한 인기척이 들리는 거예요. 밖을 내다봤는데 아, 전등 다 됐나 보네. 이따 갈아야겠다 생각하고 마저 걸레를 막 빨고 있었는데 순간 소름이 쫙 돋는 거예요. 나 분명히 불 다 껐는데. 그래. 근데 왜 켜져 있는 거야? 갑자기 마음이 다급해지기 시작해서 재빨리 걸레를 빨고 나왔는데 그 순간 그것이 확 달려가는 겁니다. 아이고. 너무 놀라 미친 듯이 도망쳐서 계단을 막 내려가는 순간 다영 씨는 정신을 잃고 말았어요. 눈을 뜨자마자 보이는 건 온통 하얀색뿐이었어요. 어디에요? 뭔데? 병원의 흰 천장이었죠. 계단에서 굴렀다는데 기억나니? 어머니 말로는 계단에서 굴러 의식을 잃은 다영 씨를 다행히 주방 이모님이 발견하셔서 병원으로 급히 옮겼다고 해요. 떨어질 때 팔로 머리를 감싼 탓에 깁스를 해야 했지만 덕분에 더 크게 다치진 않았다고 천만 다행이라고 했죠. 그렇게 바로 퇴원을 하려고 환복을 하려는데 엄마가 사색이 된 얼굴로 다영 씨 뒤에 있는 거울을 가리키는 거예요. 천천히 뒤를 돌아본 다영 씨는 엄청난 충격을 받고 맙니다. 거울 속 다영 씨의 등에는 손바닥 모양의 시퍼런 멍 2개가 찍혀 있었어요. 손바닥 뭐? 꼭 누군가 강한 힘으로 뒤에서 팍 밀어뜨린 것처럼. 그 순간 다영 씨는 지난 일들이 하나둘씩 떠오르기 시작했어요. 이상하게 자꾸 앞으로 고꾸라졌던 순간들. 왜 자제에 넘어진다 앞으로 고꾸라질까요? 맞아. 왜 놀라서 뒤로 넘어질 뻔했는데 앞으로 넘어질까요? 애들 만났을 때도 아빠도 막. 처음 입관에 참여한 날부터 마지막 계단에서 떨어진 일까지 모든 것들이 우연의 일치가 아닌 것 같다라는 생각이 강하게 들었죠. 띠리리리리. 요란하게 울리는 벨소리는 처음에 그 장례식장을 소개해줬던 그 친구한테 연락이 온 거예요. 뭐야? 근데 그 친구가 다짜고짜 이런 얘기를 하는 거예요. 지영아, 다영아, 진짜 미안해. 너가 왜 미안해? 너 다쳤다는 얘기 듣고 여기저기 알아보니까 그전에도 신입들이 다쳐가지고 뭐? 줄줄이 그만뒀던 곳이라는 거야. 그리고 이어지는 친구의 이야기에 할 말을 잃고 말았죠. 너 혹시 그 몇 년 전에 공사장에서 추락사 있다던 여자 기억나? 다친 사람들이 하나같이 그 여자를 봤다 하더라고. 다영 씨가 목격한 의문의 영혼들. 그것들은 아직도 그곳을 배회하고 있을까요?